హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ శ్వేత. ఎలాగున్నారు ఫ్రెండ్స్? బాగున్నారా అందరూ? ఫిలిం సిటీలో ఎన్ని వెరైటీస్ ఆఫ్ బర్డ్స్ ఉన్నాయో అవి నేను మీతో షేర్ చేసుకుంటున్నాను. అలాగే నైట్ వ్యూ కూడా ఇవన్నీ పిక్స్ రూపంలో షేర్ చేస్తున్నాను, చూసేసేయండి ఒకసారి. బర్డ్స్ నేమ్స్ తెలుసు, కొన్ని బర్డ్స్ నేమ్స్ తెలీదు, సో అందుకే నేమ్స్ మెన్షన్ చేయట్లేదు. మీకు తెలిస్తే కింద కామెంట్ సెక్షన్ లో కామెంట్ రాయండి, ఓకేనా ఫ్రెండ్స్? నేను ఇంకా మ్యూజిక్ యాడ్ చేస్తాను ఫ్రెండ్స్. ఎన్ని వెరైటీస్ ఆఫ్ బర్డ్స్ ఉన్నాయో చూసేసేయండి, అలాగే నైట్ వ్యూ చూడండి, ఓకేనా?